หลังจากเลี้ยงงัวขึ้นมาพี่น้อง โอ้ เออ งัวลูก เออ ปั้นข้าวบ่ายเกลือ คนละปั้น คนละปั้น ส่งให้น้อง ลูกมาสบายดีป้าลุงไหมลูก อีน้อยทุญาดู ป้า ตัวปั้นที่สอง สบายดีดูลูก ไข่กะเบิด อิหยังกะเบิดพี่น้อง น้อย อีน้อยติโลดอก ค่ำๆ จั่งไปเซ็นเอาไข่ เซ็นเอาแป้งนัว แป้งนัวกะเบิดคัก ฮะ อีน้อยน่าจะขวบ สิฮอด 5 ขวบแล้วลูก อีน้อยก็สิฮอด 2 ขวบแล้วเด้ เซ็นพี่น้อง ไปเซ็นกะฮ้านเขาก็บ่ให้เซ็นโดน มันใหญ่เป็นสาวแล้ว ฮ้านเขาก็บ่ให้เซ็นโดน บริษัทส่วนหนึ่งเขาก็ถามแล้วพี่น้อง ทักทายสบายดีกันเบิดสุผู้สุคน สุหม่องสุบ่อนเด้อพี่น้อง ตากล้องก็มัวคัก เลี้ยงงัวขึ้นมาแล้วกินข้าวบ่ายเกลือ คนเก่ง เบิดแล้ว อีน้อย มาถิ่มให้มาให้หยัง อีน้อยปั้นบักใหญ่หนึ่ง อย่าพาน้องถิ่มได้ มันสิถิ่มนะ มาเบิ่งไถหุดนาพี่น้อง อยากพาเฮ็ดเด้ อัปเดตการไถหุดนามื้อนี้ อ่ะ เดี๋ยวเอาลงดูเสียงโทรศัพท์เด้อ สำเร็จเสร็จสิ้นพี่น้อง มันไถเขาบ่หน้าฮอดหน้าซ้ำตาจอยสิได้ล้ำอีกเทื่อหนึ่งเลยนะ มันต้องไถเขาไปฮอดจนจะฮอดเผือก นั่นแหละ มันไถบ่ได้พี่น้อง ขยะหลาย มันต้องได้เก็บขยะออกก่อน สำเร็จเสร็จสิ้นพี่น้อง สำหรับภาคนั้นไป สอง สี่ หก ไฮ่นะหั้นแม่นจะบ่ได้ไถเด้อเพียงเด้อ หลุมดินคูนน่ะ เอาไว้ผูกงัว อันนี้ก็จักสิเฮ็ดแล้วบ่แล้วพี่น้อง พังไปสิเฮ็ดแล้วหรือบ่เลย อันนี้ก็ยังบ่ฮู้ จั่งใดก็ฝากเบิ่งฝากชมฝากเป็นกำลังใจในการเฮ็ดคลิปแหน่เด้อพี่น้องเด้อ ชมคลิปแต่ต้นจนจบบ่ข้ามโฆษณาเพื่อเพิ่มรายได้ให้เฮาแหน่เด้อพี่น้อง จั่งใดก็สำเร็จเสร็จสิ้นพี่น้องในการไถหุดนาเนาะ ตอนนี้ก็ขึ้นมานึ่งข้าวนึ่งน้ำ ยังทันได้ล้างถ้วยล้างบ่วง เพราะว่าต้องมาสอหมู่เมื่อย พ่อจ้อย โอ้ พี่น้อง กล้าเขียวเขียว พ่อจ้อยก็สิมีแฮงขึ้นแหน่หน่อยหนึ่งพี่น้อง ถ้าแต่ไถดำบัดนี้ก็มีเวลาพักผ่อน พักก็บ่ได้พักดอก สิไปเอาฟืน ไปเอาตอที่เขาเบิกหั้น มาถมถ่าน ไว้ดังพี่น้อง ถ่านดังก็เบิดแล้ว บ่ ลูกดำส่ำนี้ก็ดำแล้ว บ่เฮานะ บ่แล้วก็ไผอยากเฮ็ดเอาก็เฮ็ด นาหาใหญ่นะ คือสิบ่ได้ดำเอาโลดแหละ คือสิเป็นของยิงแม่ ไผสิให้เฮ็ดให้ลาวก็บ่ฮู้พี่น้อง ตัวนี้ เฮานี่ยอมแหละ ดำเอาส่ำเก่าปีแล้วนี้ แล้วก็ล่องนี้แหละพี่น้อง จักส่ำใดแหละ ถ้าเบิ่งถ้าชม ถ้าเบิ่งกำลังแฮง กำลังคน กำลังอัน ถ้าเบิ่งกำลังคนนี่แหละ บ้า ก็เว้ากะบาป น้องกินจนสิเบิด เบิ่งหะ ป้า กะยา กะยามัน กะยามัน ป้า เถอะ เคยได้บาดนี้ อย่าปบมัน ปามันกิน ยังยาอยู่ เบิ่งเอาพี่น้อง กล้าเขาก็หว่านไล่เลี่ยกันกับเฮาก็ยาวส่ำเฮาเลย นาหาใหญ่ตัวอันเบิกใหม่กับรถไถใหญ่เขาบ่ได้ไถให้ซ้ำ ก็สิเป็นเวรรถไถน้อยพี่น้อง มาเลย เอาจิ้มนะ ก็เกี่ยวมาใส่บ่อจอยอีกแล้วก็สิบ่เป็นแล้ว จิ้มนะ เดี๋ยว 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 จิ้มนะ เดี๋ยว จิ้มนะ เดี๋ยว จิ้มนะ เดี๋ยว เดี๋ยว อย่าย่านกัน อย่าย่านกัน ข้อยสิไปเลาะหาเห็ดตอนค่ำ คือสิบ่ได้ไปดอก งัวก็มาผูกย่างไว้แล้วเด้บัดนี้ เลี้ยงประมาณจักชั่วโมงบุ 2 3 4 2-3 ชั่วโมงพี่น้อง 2 ชั่วโมงกว่าๆ มันก็สุรวดหั้นสุรวดนี่ อิ่มบ่อิ่มก็อย่ามันพี่น้องเอ้ย ยิ่งแม่ก็ไปปลูกมันยังบ่ได้มาอยู่ ขี้ดื้อไปเลี้ยงงัวหั้นอม แล้วก็เว้นแม่นี่ล้าง หลาย นั่นนี่ เอิ้นป้าเล่นนะ เผาขึ้นอายแล้วพี่น้อง 5 โมงกว่าแล้วนี่ ยังแดดอยู่ บ่แม่นสิบ่ค่ำได้ 5 โมงปลายแหละ ยังแดดกุ๊บอยู่ อยากไปหาเห็ดเด้พี่น้องเอ้ย คันนั่งอยู่เฮือนบัดคือสิได้ บัดคันไปบัดไปทางใหม่ซะเนาะ คันบ่ไปนี่ โอ้ อยู่เฮือน ป้าโท อยู่หั้นอยู่นี่ก็คือสิได้ เพราะว่า บัดพอไปแล้วผัดกับบ่ได้ อยากไปลองเบิ่งอยู่พี่น้อง หมู่เอ้ย ไผตีไผต่ำๆ นะ ไผตีไผ คือป้าให้มันตีกระดอแท้ อย่าเฮ็ด ลูกออก ลูกออก แน่ เจ็บอีหลีบาดนี้แน่ หยอกกะหลิ้นเจ็บอีหลี อย่าน้อย หนังมึงแน่ วุ่นกันอยู่ลุ่มยังบ่พอพี่น้อง มาวุ่นกันอยู่เฮือนอีก วุ่นกันอยู่อันน้ำงัวก็บ่พอ วุ่นน้ำงัวน้ำคน โอ้ย ปวดประสาท เฮือนซานลานแป้นก็บ่ได้ถูบ่ได้ไถเด้อพี่น้องเด้อ กูเอาที่นอนออกไปตาก เบิ่งดูขี้นก ยังอีกขันดำพี่น้อง กึดใจอีกบาดหนึ่ง วิดไปแล้วไถหุด กั้นใจ อีกบั้นหนึ่งพี่น้องเอ้ย แล้วดำนี่ก็ไข่ดอก มันยากคือสุดอยู่ในบั้นดำนี่ คันดำแล้วแล้วก็โล่งอกไปอีก ขอให้ปีนี้ผ่านพ้นได้ไวเด้อพี่น้องเอ้ย ขอให้ดำแล้วทั่ว ขอให้ได้เฮ็ดเกือบแล้วเบิด ขอให้คู่คัน เอาใจช่วยนี่เด้อพี่น้องเด้อ ภาวนา ภาวนาสุดๆ เลย กั้นใจนำพี่น้อง ความหวังของเฮานะ ขอให้มันได้ส่ำเก่า แล้วก็เพิ่มนาไฮ่ใหญ่สองไฮ่หั้น แล้วก็ลองตัวอีแม่เฮ็ดนี้ แล้วก็มอบให้ลาวนาไฮ่ใหญ่ เท่านั้นแหละ กั้นใจสุดๆ ย่านบ่แล้วพี่น้อง รู้สึกว่า พาน้องเข้ามา เออ เอาไป เอาไป คันแม่นว่าอันลาวเฮ็ด คันแม่นว่าลาวอัน เอาลูกเฮ็ดแรงเฮ็ดง่ายกุ้มให้เฮานะ เฮาก็โอเคเด้พี่น้อง เอาไปหมู่ เบิดเลยแป้งนัวมาหน่อยเดียว เอามาใส่แต่หมากแตงนะไป แป้งนัวเบิดเลยไป แป้งนัวเขา ของเขาก็เบิดคือกัน บ่ เขาก็ยังบ่ เขาบ่มี เขายังมาเอาของเฮา ไปเลย ไปเบิดซองละ สองตัวไปเลย เจ้หัวชิโน่ หัวชิโน่ คันแม่นว่าเฮาลงดำแต่เดิกๆ แล้วขึ้นมานึ่งข้าวนึ่งน้ำป้อนข้าวลูกข้าวเต้าให้เฮานะ โอ้ย ก็สิแล้วไวอยู่พี่น้อง คันเรากุ้มลูกเฮากับกุ้มแลงกุ้มงายให้นี่ เฮ็ดนึ่งข้าวนึ่งน้ำให้ซื่อๆ ก็คือสิแบบบ่มีหยังห่วง แบบเฮ็ดแต่เวียกหั้นนะพี่น้อง แบบบ่ได้ให้ห่วงหั้นเด้ แบบแลงงายก็ลาวเฮ็ดให้ ลาวเอาลูกให้หั้นเด้ อีกอย่างมันก็บ่ได้กินนมเฮาแล้วเนาะ ตะกี้ยังว่าคากินนม ลูกกินนม ฟังเบิ่งปีนี้ลูกบ่กินนมสิส่ำใดพี่น้อง กินนมกล่องให้แหละ สิบ่อันเอาให้บ่ ซ้ำๆ แล้วดำนี่ พัดยังงัวยังหม้ออีก จักสิเฮ็ดแนวใด คิดไปหลายพี่น้อง บ่จ่อยแฮงติกจนนอนก็บ่หลับ จั่งใดก็ฝากเบิ่งฝากชมพี่น้องเด้อ พี่น้องเด้อ ฝากเบิ่งให้ไปชมคลิปจนจบ บ่ข้ามโฆษณา ก็ขอให้ร่ำให้รวยเด้อ อยู่ดีมีแฮงกับเบิดสุขุทุกคนพี่น้อง